พามาเบิ่งอีพ่อเฮ็ดแจ่วบอง แม่นบ่พี่ อือฮึ ครับ พริกคั่วเอง ไม่ได้เกลือครับผม เพราะว่าเอาเองก็ หน่อย ตัวนี้ โอ้ มีผักครับผม ครับ เราเบิ่งสูตรแจ่วปลาร้าสับ หรือว่าปลาแดกบองภาคอีสาน พี่บอยครับ แจ่วผักดีครับผม หอม เอาใส่ใจในวัตถุดิบนี่ มันสิอิหยัง มันสิแซ่บครับ เอาสะอาดๆ ใหม่ๆ ทำเอง ก่อนคั่วพริกก่อนครับ บ่ได้ซื้อมาแล้วก็ตำๆๆ เลยครับ เฮ็ดเองเบิด รอเบิ่งครับ นี่ครับ ขาดบ่ได้คือข่า ยายปิ่นก็ว่าคือกันครับ ถ้ามีข่านี่เฮ็ดแซ่บเลย ถ้ามีแจ่วบองมีข่า หอมแดง กระเทียม รอเบิ่งครับผม ที่จริงสิก็แซ่บเด้อล่ะพี่ บ่ คั่วเองคือกันบ่นี่ นี่นะครับ พริกเฮ็ดแจ่วบองแซ่บ มันสิสีแดงจังซี้นะครับ สีแดงงาม ให้ตำเอง แล้วก็ต้องเป็นบักพริกแบบบ้านๆ เฮาพร้อม หอม มาเบิ่งขั้นตอนต่อไปครับผม คั่วหอมดีครับ แต่ว่าบ่จามครับ มันเป็นน้ำใส่เกลือ ทั้งหอมครับ สุดยอดมาก คั่วยังไงทีนี้ ตะไคร้ คั่วหมด ตะไคร้ เฮ็ดไว้กินโดนก็เลยต้องคั่ว แล้วก็ไปเกี่ยวข่าตะไคร้ใบมะกรูดมาคั่วกันที กระเทียมหอม กระเทียมนะครับ เนี่ย ใส่หยังอีกบ้าง เหลืออย่างนี้ มีแค่นี้แหละ แค่นี้เนาะ ผงชูรสอีกห่อหนึ่งเลย ตะไคร้ ใบมะกรูด กระเทียม หอมแดง พริกแห้ง เตรียมเครื่องครับ พี่บอยคั่วพริกแล้วก็มาหั่นข่าครับ ตะไคร้ หอมแดง แล้วก็กระเทียมครับ แล้วก็สิคั่วเองบ่พี่ ใบมะกรูดก็คั่วบ่ครับ อือฮึ สุดยอดครับ บ่หอมมันบ่แซ่บ จะเป็นจั่งใดครับ นี่แหละ สุดยอดมาตรฐานเลย ขั้นเทพ สำหรับนักแหนงกินนะครับ แซ่บ เปรี้ยวหวาน เครื่องอ่อมก็เอามาอยู่ครับ อยู่ได้ล่ะ เครื่องอ่อมผมดูพี่ ใส่ผักชีมาอยู่ครับ ผักกระเดาพร้อม ผักเอาไว้หลายหัวจนหนึ่งแล้ว บ่มีแต่ปลาใส่ ลืมซื้อปลาโตใหญ่มาใส่บางทีไง บ่ฮู้ว่าพี่บอยสินึ่งผักบ่ แล้วผักมีบักงูเหี่ยว พวกมะเขือหลายครับ เยอะแยะ อันนี้พี่บอยสิส่งให้แฟนคลับทางเชียงรายเด้อครับ เมื่อกี้นี่ส่งให้แฟนคลับเพิ่นมาแต่สหรัฐอเมริกาครับ เพิ่นเห็นในเฟซบุ๊กพี่บอยแต่ว่า คือบ่เฮ็ดมาให้กินแหน่ เลยเฮ็ดให้กันกิน ส่งไปอีกครับ จกเงินเองผมนี่ครับ บ่ธรรมดา ยามส่งนี่แพ็คจั่งใดพี่ มันบ่มีกลิ่นบ่ แพ็คถุงนี่ละ แพ็คถุงธรรมดานี่บ่ ฮอดอยู่บ่ ถามเขาเจ้าฮอดอยู่บ่ ถึงแล้วเนาะ ถึงอยู่บ่ ส่งในประเทศครับ บ่ได้ส่งต่างประเทศเด้อ ผู้ใดอยากได้ก็ลองติดต่อพี่บอยเอา เฟซบุ๊กเพิ่นก็ สลัน บุญธานนท์นะครับเด้อ นันๆ ฮะ บุญธานันท์ บุญธานันท์บ่ ตาย ยังสิจำนามสกุลบ่ได้ครับ ผู้ใดสิใส่นำก็ใส่ได้คือเก่า เล่นแหละ ผู้หญิงว่าผู้ชายบ่ให้ใส่นำ นี่ครับ รอเบิ่ง เอาไปคั่วครับ เตรียมเรียบร้อยแล้วเอาไปคั่ว ข่าได้หลายอยู่เดี๋ยวนี้ครับ แต่ต้องเป็นข่าแก่เลยครับ ตอนแม่ผมว่าต้องเป็นข่าน้ำ แล้วข่าหยังก็ได้มันหอมอยู่แล้ว ถ้าคั่ว ถ้าข่าน้ำมันสิหอมแรงกว่า ที่หนึ่งเลย สิหัวหน่อย พริกที่คั่ว แล้วก็ปล่อยให้มันเย็นแล้ว เอามาตำเอาไว้ที่นี่ ต้องค้างไว้ให้มันเย็นก่อนนะครับ มันจั่งตำละเอียดง่าย มันสิกรอบ อย่าเอาเกลือที่ห้อยลงนะครับ เกลือเอาไปถิ่ม อยากกะใส่โลด เดี๋ยวสิว่า เค็ม สิเค็ม เครื่องไปคั่วเข้าไปที่นี่ ใบมะกรูดนี่คั่วยามใดพี่ คั่ว และบาดสิแล้ว บาดสิแล้ว เพราะมันไหม้ไว อันนี้บ่ได้เฮ็ดหลายปานใดครับ เฮ็ดให้ซิมแบบว่าติดใจเลยล่ะนี่ ซ้ำ บ่หลาย ตำใส่กันแล้วมันสิน้อย บ่ เอ้า ตะไคร้คือบ่เป็น มันใส่พร้อมกันกับใบมะกรูด มันสุกไวบ่ซุมนี้ ที่ใหม่ แม่น วันนี้ผมมีตำถาดมา สากกูเลย เดี๋ยวตำพริกแห้งด้วย แต่ว่าเราจำไม่ทีบครับ เสียผมนี่ แต่ผมเคยตำอยู่ แล้วผมตำให้แม่ดูครับ แม่เพิ่นเฮ็ดกับข้าวแต่ก่อนเพิ่นตำเอง ครกแตกสามสี่หน่วย ด้ามเสียมกับหน่วย เพิ่นเอาด้ามเสียมตำครับ เตาพริกนี่ตำบ่ยากเท่าข้าวคั่ว ตอนเฮาได้คั่วเองมันแซ่บเบิดทุกอย่างครับ ทั้งพริกคั่วทั้งข้าวคั่ว ลูกค้าติดใจเพิ่นหยัง แต่ซุมื้อนี้มันมีคนคั่วขาย ก็คั่วเองสิล่ะครับ บ่จะคั่วขาย แต่มันสู้เฮาคั่วบ่ได้ เพราะว่าเฮาคั่วเฮ็ดแล้วใหม่ๆ แต่ก็บ่เสียหายปานใด ดีคือเก่า ใส่บักกรูดพร้อม พริกหอมอีหลี มันก็ฉุนครับ หอม แต่สูตรแม่ใหญ่หลองนี่ เราสิตำจนเม็ดมันมุ่น มันสิแดงครับ แดงครึ่งๆ เลย เฮ็ดแจ่วบองครับ แซ่บครับ สูตรผู้ไทย สูตรใดก็สู้เฮ็ดดูบ่ได้ครับ เฮาดัดแปลงเอาตามใจเฮามัก เฮาเฮ็ดดูๆ แล้วเฮาใส่นั่นใส่นี่ อันใดบ่มักเฮาก็ตัดออก อันใดมันแซ่บเฮาก็เพิ่มใส่ สู้ประสบการณ์บ่ได้ครับ เนี่ย ก็ละเอียดไว้เลยพี่ เอาดีก็ละเอียดไป บอก มึงขัวเล่นใหม่เด้อ ขัวพริกสาวจักหน่อยเนาะ ไม่ขัวพริกเผา แม่นแน่ นี่ครับ ตำข้าวเดียวเลยครับ หนูพอ 2 นาที ละเอียดล่ะ ขัวเป็นฝีมือดี ขัวได้พอดีครับ มันเป็นจั่งซี้ล่ะ คนบ่เคยขัวพริกบ่ฮู้เลยว่าสุกส่ำใด พอส่ำใด มันเป็นนักคนตำบ่พี่ เดี๋ยวครกกับสากพร้อมครับ ถ้าครกได้ตำบ่ดีนี่ โอ้ย จะปวดแขนก็บ่ทันละลอย ทันละมุ่นอีหยังอยู่ เป็นอยู่กับครกกับสากพร้อม สากดีก็ตำละเอียดง่าย ลองเบิ่งครับ แจ่วบองสูตรนี้ ถ้าคนเคยกินแจ่วบองสิฮู้เลยว่ามันสิแซ่บมาก เครื่องครบอันนี้ ผมบอกเลยว่าสุดยอด หอมทุกแนว ขาดบ่ได้ก็คือนี่ครับ นี่ ใส่แต่ผักอันนี้แม่นบ่พี่ นี่ใส่อยู่บ่ เอ้า ตำกินโดนบ่ใส่ ถ้าตำกินไวๆ นี่ใส่ผักอันนี้นะครับ เขาเอิ้นผักหยังพี่ ภาษาบ้านเฮา ชีหอม ชีหอมครับ ชีลาวบ่แม่น ชีลาวไปใส่แกง หอมป้อม หอมป้อมครับ คันภาษาไทยก็คือผักชีซื่อๆ ครับ ผักชีโรยหน้า เขาเจ้าว่านี่คือผักชีอันนี้นะ นี่นะครับ เฮ็ดแจ่วบองแล้วแจ่วบักกอก สุดยอด นี่กำลังคั่วเครื่อง หากันเปื้อนไหมเลยพี่ ฮะ หากันเปื้อนไหมเลย โอ้ หางทองกินเสีย มีพระคุณครับ บ่มีเงินก็แม่นแบบอยู่นี่ แน่นอนตัวนี้ โฆษณาให้เพิ่นนี่แหม หางทองกินเสียครับ วังสามหมอเด้อ เจ๊คนสวย สวยใจดีพร้อมครับ สุดยอดมากเลย ผมบอกเลย เจ๊สุคนงาม งานใจแห่งสุดยอดครับ พี่วิชันก็อยู่นั่นครับ อยู่นำเจ๊สุ เอาแล้วครับกันละ บ่มีอ่ามจามเลยว่า ใส่เกลือพอดีเลย สุดยอดครับ มันสุกง่ายจนหัวซึ่ง โอเคครับผม พอข่า ตะไคร้ กระเทียม หอมแดง สุกพอมันได้ที่แล้ว เฮาก็ใส่ตะไคร้เข้าไป ขูดลงไปครับ อยู่ในนี้สิมีหอมแดง ตะไคร้ ใบกรูด กระเทียม แล้วก็ข่าครับผม ก็สวยมากเลยนะครับ เครื่องที่เอาไปคั่วมาแล้วก็มาโขลกก่อนครับ ถ้า มันละเอียดเลยบ่พี่ ปั่นเอาบ่ได้บ่ ได้ แซ่บคือกันอยู่บ่ มีเครื่องปั่น เมียเอาเมือเบิด ใจดีก็ซื้อให้ ใจร้ายขนเมือเบิดเนาะ ยามเลิกกันขนเมือเบิด โอ้ อย่างเนาะ ถ้าเฮ็ดกินใหม่ๆ นี่ สดๆ เลยบ่พี่ บ่ต้องคั่ว แม่น อันนี้เฮาเฮ็ดส่งให้คนที่อยู่ไกลๆ เก็บไว้กินโดนๆ ครับ ก็เก็บไว้เป็นเดือน 2 เดือนได้ครับ สบาย เทิงปีก็ได้ แต่ปีหนึ่งผมบ่รับประกันครับ จั่งขี้ร้ายประมาณ 3 เดือนสูงสุด บ่ได้ใส่สารกันบูดเนาะ แม่น ใส่แต่ปลาร้าเนาะ นี่ครับ แซ่บ เห็นซ่ำนี้ก็น้ำลายเหี่ยนะครับผม บอกเลยว่าสุดยอดมาก เตรียมมากันทั่วแห้งมาอยู่ พอได้คุยอยู่ แต่สู้ข้าวเหนียวฮ้อนๆ บ่ได้ดอก กับลวกผักที่บอยลวกไว้แล้วครับ รอเบิ่งครับ มีบักบุ้งเหี่ยวพร้อม นี่ครับ แจ่วบอง ผักกาดจองพร้อม ถั่วแปบ มะเขือ ฮ้อนๆๆ แล้วมีบักบวบบานมื้อนี้ นี่ครับ ตำเครื่องละเอียดแล้วครับ เครื่องที่ไปคั่ว บ่สับบ่พี่ ฉีกเลยบ่ แม่บ่เคยพาตำ พาสับ โอ้ เด็ดครับ ได้ฉีกแฮงแซ่บครับ ฉีกออกแล้วคำเขาจ้ำ โอ้ย สุดยอด ปลาแดกนี่มาทางไหนพี่นี่ บ้านหนองน้อย หนองน้อย สไตล์ปลาแดกยายตึงนะครับ สิเป็นโต เขาเจ้าสิหมักพอดี ปลาแดกบ้านๆ ปลาแดกตอนนี่สู้ปลาแดกครัวเรือนบ่ได้ครับ เขาเจ้าสิเฮ็ดให้มันเป็นโตงาม เจ้าตักมาใส่ตำบักหุ่งนั่นก็เลยได้โอกาสขอเลยเนาะ ปลาแดกคืองามแต่แม่ แต่พี่บอยสิเอามาปรุงเพิ่มครับ มีสูตรของเพิ่นอยู่หรอ บ่มี แล้ว ผงชูรสนี่บ่ต้องห่วง แข็งเกเรคือปลาแดกยายตึงเลย แต่ยายตึงสิใส่ข้าวสารครับ ใส่ข้าวเปลือกโลดลูกแดง ข้าวเปลือกก็ใส่ได้ เพราะว่ามันสิซึมได้คือเก่า แซ่บอีหยังนี่ตัวมันเฮ็ด แต่คนเฮ็ดกินดูนี่แซ่บใช่ผมนี่ แต่สิกะคือว่าปลาแดกมันสิเข้มรสจัดส่ำใด ต้องกะปลาแดกซะก่อนเนี่ย มันว่าเฮาสิมากะเครื่องครับ เอาหลายปานนี้อยู่วะ มันสู้เครื่องไว้พี่ ถ้าที่เด็ดก็ตอนใส่พริก ฝีมือผมตำเองครับพี่ มีส่วนเกี่ยวข้อง ตัดหัวครับ สายโหด ตัดหัวอย่างเดียว หัวมันสิก้างหลายครับ มันสิกินยาก เขาต้องตัดหัวมันออก มันแข็ง โอ้ย กินกับลวกผักครับ สุดยอด ต้องมีหยังเลยล่ะ เกินไปหยังพี่ ปลาสร้อยบ่ นี่นะครับ ปลาสร้อย ไปตามซื้อให้ซื้อสร้อยเลย ยายสร้อยพากินก่อนหมู่ บ่ สิแม่น คนพากินคนตั้งชื่อเด้อผู้แรก เขาเจ้าคั่วเกล็ดแล้วก็ควักไส้สะอาดครับ สุดยอดมาก เฮาตัดแต่หัวก็พอ ตำเป็นโตนี่แฮงเด็ดครับ บอกเลยปลาแดก บอกเป็นโต น้ำลายเหี่ยแต่ตอนนี้แล้ว ว่าแล้ว ม่วงป่านี่เนาะ แม่น โอ้ แดดมาอื่นมื้ออื่นบอมขึ้นม่วงป่าต้นกันนะ ตำโดนมาเลยนะพี่ มันก็เอียดๆ นะ จนแล้วพุ้นแหละ หมดเวลาบ่ได้ ประมาณ มาเป็น 2 ชั่วโมง 20 30 นาทีนี่ล่ะ ว่าถึงบ่นั้นดอก เอาโพด เพื่อแล้วได้เป็น 2 ชั่วโมงพุ้นแหละ แม่นอยู่ แต่เฮ็ดเมนูนี่ครับ โดนอีหลีครับ แม่นเมียอยู่นำหนหวยพุ้นละ นานแล้วนานได้นอนเนาะ ครับ พริกขั่วใหม่ๆ ตำเสร็จใหม่ๆ ครับ ให้หลายอยู่บ่ ให้คืนฮอดกันปานนี้เนาะ โอ้ พี่บอยเฮ็ดเป็ดส่งเมียเก่าเลยครับ อีกแล้ว อีกแล้ว เมียกูสิบินมาให้ไวเลยนะ เอาละเห็นนี่ เมียหลายคนครับ เป็นจังซี่ล่ะ เพิ่นอยู่เชียงราย แฟนเก่าเพิ่นครับ โอ้ หลายไป ความจริงนะแม่ ผมบ่ตั๋วไปเด้ผม แหน่ เออ ไว้ล่ะ น้ำมาใส่บ่พี่ นี่นะครับ ทีเด็ด โอ้ย แหม ไผบ่อยากได้ครับ สั่งได้เด้อครับเด้อ ตั้งแต่พาไปซื้อเครื่องอยู่ตลาดนะครับ ตอนพี่บอยย่างเร็วโพด นำบ่ทัน ก็ไปซื้อแต่อัน หอมแดง กระเทียม แล้วก็ข่า ใบมะกรูดนี่ก็หาได้ง่ายๆครับ ตะไคร้ก็บ่อึด แต่ก็ซื้อเบิดทุกอย่างคือเก่าครับ เราที่บอกว่าบ่ค่อยมีเวลาไปเลาะ ขั่วหอมๆ มาตำ นี่ครับ วิธีตำแจ่วปลาแดกบอง ต้องตำให้เนื้อปลาแดกมันแตก มันมุ่นเลยครับ แต่มันสิเหลือให้เฮาฉีกได้คือเก่า มันบ่ได้รุน แต่มันสิมีความนัวแตกออกมาจากปลา แล้วผสมกับพริกกับเครื่อง แจ่วขั่ววิน ปลาแดกบอง บ่แม่นก้อยไปเนาะ บ่แม่นก้อยเนาะ บ่ใส่ครับ บ่ใส่ ข้าวคั่วนี่บ่ใส่เลยครับ นี่นะครับ ที่เขาเจ้านิยมกันตอนนี้ ถ้าแม่นภาคเหนือก็น้ำพริกอ่อง ถ้าแม่นภาคกลางก็พวกน้ำพริกแมงดาครับ น้ำพริกตาแดง ภาคอีสานขึ้นชื่อสุดก็นี่นะครับ ปลาแดกบองครับ แจ่วบอง ภาษากลางเขาเอิ้นให้ก็ปลาร้าสับ แต่ความหมายมันปลาร้าสับครับ เป็นโตก็ได้ สับก็ได้ ไปไสมาไสนี่ พกไปนำ ลวกใส่ผักก็ได้ครับ กินกับผักสดก็ได้ มีข้าวเหนียวห่อหนึ่ง ห่อแจ่วไป ได้ปูได้ปลามาย่างจากข้างหนองสาจั่งซี้ ก็มานั่งกินกับแจ่วบองเลย กับข้าวเหนียวก็อิ่มแล้ว กุ้งบ้านนี้เทื่องกำลังถืกตัว เขาเจ้าไปเอาบ้านมาก่อนแล้ว โอ้ย ขังไว้ เขาเจ้าใส่เงี้ยง เขาเจ้ามาขัง แม่นครับ นี่ถ้าเฮาไปห่อแจ่วบองไปเอากุ้งมาห้วยเลยก็ได้ครับ กินจ้ำแจ่วบองแล้วก็กุ้งสดๆเข้าไปได้เลย หรือว่าเฮาสิแกงอ่อมหยังสิ เฮาบ่มีพริกหยัง เฮาห่อแจ่วบองไปนี่ เอาลงหม้อเลย แล้วก็เอาเนื้อปลาเนื้อหยังลงอ่อมลงแกงเลย สบายเลย ครบ ก็มันครบอยู่ในนี้แล้วนะครับ โอ้ยเนาะ กล้ามขึ้นปานนี้ละ หอมดี ถ้าเฮาเฮ็ดไกลๆนี่ เฮาบ่ต้องใส่พวกต้นหอม ผักชีหอมครับ เอาส่ำนี้แหละ ปรุงรสแล้วก็ปรุงเลย เฮาใส่ซุมนั้นมันสิเสียง่ายครับ เพราะผักพวกนั้นมันบ่ได้ผ่านการความร้อน อยากให้ตำใส่เอาไหม แม่น เอามาตำใส่กันไหม แม่น โอ้ ยังอึดเงินอยู่ได้ จะเฝ้าแตกได้พกเอ้ย ถือว่าไม่มันคง บ่ละ เอาอยู่บ่ พวกพี่บอยสิมีแต่ใส่ประมาณส่ำนี้ครับ อันนี้ครกน้อยอยู่ แต่ครกน้อยนี่สิทนกว่าครกน้อยนี่อยู่ครับนี่ น้อยนี่สิแตกเร็วอยู่นี่ อีบ่ คันหินจั่งซี้ทนดีเด้พี่นี่ อยู่บ้านบ่แตกเทื่อเด้นี่ แต่มันผัดบ่มีใบใหญ่หินแบบนี้ ถือว่าดีใบใหญ่คักเด้นี่ นะครับ ต้องทำให้เนื้อปลาร้ามันแตกออกมา เข้ากับพริกกับเกลือ ใส่เกลือใส่ขนาดใส่อยู่ รอเบิ่งครับ สิปรุงหยังแหน่ครับ เอาเถอะเว้ย อิหยัง นั่นแล้วบ่นี่ หาบอกเลยเดี๋ยว ต้องตำให้เนื้อมัน โอ้ ตำ หอม โดนเถอะ โอ้ บ่ละเอียดฮอดก้างนะพี่ เนี่ย จากมันเนาะ กินได้ กินได้แล้วผู้กิน กินบ่ได้พี่ ตำให้ ตำให้ แต่ว่าแบบเฮาเฮ็ดรวบรัดนี่ เฮาเฮ็ดแบบใส่แต่สดๆเลยครับก็ได้ บ่ต้องคั่ว แซ่บกว่าธรรมดา กว่าเก่าอีก แต่ว่ามันสิเก็บไว้โดนบ่ได้ มันสิหอมทุกอย่าง หอมกระเทียมสด น่ะ แซ่บคักแล้ว เป็นวาเลนไทน์มาตำแจ่วบอง โอ้ มื้อนี้วาเลนไทน์บ่พี่ เสียดายเด้ ไปไต่หนูได้ตำแจ่วบอง เออ เอาไปไต่หนูกันเด้มื้อนี้ วาเลนไทน์ต้องไปไต่หนูเด้อ โอ้ ไม่ก็สิไป มันแรงครับ สามหมอมีงานอยู่นี่ งานหยัง นักร้อง อิหยังที่มันรู้ร้องเพลง อิหยังความรู้รอบเอวบ่ อิหยังอนุบาลไหม พวกอิหยัง วงได้แต่ไหทองคำ บ่ แม่นบ่ คนละคน คนละคนบ่ ชื่ออนุบาล วงดนตรี อ๋อ สุดยอดดีครับ เยี่ยมมากเลย นื้อปลาแดกนี่ละเอียดเด้อล่ะ บ่ต้องสับเลย คันตำจังซี่ ผมบอกเลยบ่ต้องสับ ละเอียดจิ๊บ ใส่กระปุกจ้ำได้ประมาณ แต่ผมบ่ดูดเบิด เดี๋ยวตุ้ยๆ เลย ตำให้เนื้อปลาแตก ให้มันละเอียดทุกอันเลย เนื้อมันสิออกแตกออกมาเองเลยนะ พอแกะมาดิ เฮ็ดอันนั้นโดนกว่านี้ นั่นแหละ เฮ็ดหยังอยู่นี่ ตำแจ่วนี่แหละ บอก อ๋อ แต่วิธีทำโดนมันนี่ต้นอยู่เนาะ แจ่วบองบ้านเฮานี่ ใช้เวลาตำโดนเท่าใดยิ่งแซ่บเนี่ย เพิ่นว่า แม่นบ่ ตำแซ่บ คือจั่งลาบเหนียวตัวนี้ หัวมันนี่เดี๋ยวพี่เฮงได้กินหัวปลาแดก ลงไหไว้ต้ม ลงไหไว้ก่อน ปลาร้ามันสุดยอดเลยครับ ปลาร้าที่บอก พวกเฮียนกับ ถ้าเฮียนใดเฮ็ดกับข้าวแซ่บนี่ ปลาแดกแซ่บอยู่แล้วครับ เท่านั้นนะครับ เบิ่งครับ อาหารอีสานเฮานี่สิมีเมนูปลาแดกทุกอย่างเลย โอ้ย ลืมผงชูรสไว้ มันลืมเนี่ย เอามาใส่ มาครับ เฮ็ดในงานนะพี่ เนี่ย ทายต่ออยากอาย เออ เอาใส่ไปตามที่เคยเห็นล่ะ มันแซ่บย้อนหยังเขาได้ฮู้เนาะ มันกินให้ผมดำบ่ เครื่องสดมันก็แซ่บ แหม บ่ทินหวาน เหลี่ยมทุกเม็ด บ่ทินเม็ดบักพริก นี่นะครับ สวย นี่กระดาษนี่เด็ดเลย ใส่อีอยู่อยู่ ใช่เนาะ เอาหยังเขานี่แหละ แล้วเฮ็ดให้รสชาติปากของเขามันมีความแซ่บ มันแซ่บหูไปรุ่นนี้ ตัวเนี้ยมาที่นี่ ต้องซิมเบิ่งก่อนบ่พี่ เค็มตลอด ถ้ามันเค็มมันจัด ถ้าเพิ่มหยัง ถ้ามันเค็มจัด พริก เพิ่มพริก เอา ผมซิมบ่ นี่ผมขอบอก ครับ เตรียมมาอยู่ครับ ได้อัน ถั่วแห่มาอยู่ นี่ครับ นี่เข้ากันครับ ถั่วแห่มากๆ เลย พี่บอยลอยซิมก่อนแล้ว โอ้ แซ่บคัก หวานไว ติดตะไคร้หอมครับ แซ่บแล้ว ผมว่า พี่บอยเติมน้ำปลาแดกลงอีก เพิ่มความนัวพี่ บ่แข็งคักพร้อม แซ่บดีครับ แต่เฮาสิเฮ็ดกินแบบด่วนเลยนี่ เฮาเอาเติมผักหอม ชีหอมลงไปนี่ หอมคักกว่านี้เลย กินแซ่บ แต่ถ้ามีสุดยอดแล้ว บอกแล้วว่าเยี่ยมมากเลย อีกหน่อยนะพี่ โอ้ แซ่บครับ มันมีบักถั่วแห่ครับ มันเข้ากัน ถ้ากินส้มกินเมี่ยงนี่ต้องนี่ล่ะ กับลวกผักข้าวเหนียวฮ้อนกะสวย เอามากัน เดี๋ยวน้ำปลาแดกลงไปแล้ว เบิดก่อนนะเนาะ บัดนี้ มันสุดยอดแล้วครับ ปลาแดกแซ่บก็บ่ต้องเติมหยังหลายครับ ใส่แต่ผงชูรส บ่ดีแล้วพริกอ่ะ ผมว่าโอเคแล้ว แซ่บแล้ว ใส่หยังอีกอ๋อ ใส่หยังละ ผมว่ามันแซ่บแล้วเฮ้ย บ่มีเค็มโดด บ่มีรสใดแต่มันสิลงตัวหอมบักพริก ปลาแดกนัวๆ นะครับ ปลาแดกบ่ต้องสับเลย เอาใส่แรงตำเอาละเอียดจิ๊บ แซ่บมาก ผมเลยว่าสุดยอด ครับ ตักไปชิมกันนะทีนี้ เดี๋ยวให้พี่บอยตำใส่กับต้นหอมให้ ข ราะว่าเฮาเฮ็ดกินตอนนี้ เฮาใส่แต่ผักอันนี้ลงไปตำให้มันหอมๆ มันสิแซ่บกว่าเก่าอีกครับ บอกเลยว่าสุดยอด เพิ่มเข้าไปอีก ให้บอยแบ่งไปเป็นของฝากก่อนเด้อครับเด้อ เดี๋ยวผม บอยใส่โตนไปแล้วอีกครับเมื่อกี้ นี่ครับ แพ็ค เดี๋ยวสิดัดแปลงให้เป็นกินตอนนี้ครับ เดี๋ยวสิเติมผักเติมพวกส้มลงไปนำครับ ธรรมดาแม่ผมใส่บักขามหวาน อันกินเร็วอีหลีก็ใส่บักกอกนี่ครับ นี่ครับ ของฝากพี่บอย สุดยอดอยู่แล้ว พี่บอยใส่หยังครับ ตอนนี้กินกับหนึ่งผัก หนึ่งผักไปแล้วครับ ข้าวเหนียวฮ้อนๆ ตุ้ยเลยล่ะ นี่ครับ ใส่บักกอก เด็ดครับนี่ แต่ว่าอันนี้คือต้องกินเร็วครับ กินภายในอาทิตย์หนึ่ง นี่ที่เด็ด ผักหอมป้อม แล้วผักชีครับ ภาษากลาง จะหากมันนำด้วยพริกหอม ดูดนิ้วเข้ามาที่นี่ ปิ้งปลา ปิ้งซี้น ปิ้งไส้กรอก ได้เบิด ผักสดๆ ริมรั้วก็ได้นะครับ นี่นะครับ แจ่วคันตำธรรมดาเขาจะตำตามครัวเรือน เขาตำแค่นี้พอครับ ปลาแดกตัวสองตัวพอ โอ้ย สุดยอด ตำให้บักกอกกับผักหอมแตกเลยครับ หอมหัวดังเลยนี่ อร่อยครับผม ชิมหน่อยครับพี่